అందరికీ నమస్కారం అండ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సింప్లీ సింధు కిషోర్ ఇవాల మళ్ళీ కిషోర్ కూడా ఉన్నాడు చెప్పు హాయ్ సో నేను కిషోర్ ఇవాల మా మోస్ట్ ఫేవరెట్ ప్లేస్ కు వచ్చాను అన్నమాట నేను కిషోర్ ఇద్దరము ప్లేస్ వేర్ వి స్టార్టెడ్ అవర్ జర్నీ టుగెదర్ క్రిస్టియన్ మెడికల్ కాలేజ్ సిఎంసి వేలూర్ ఇది నేను हॉस्पिटल कैंपस को चांडी नेन मीक चेप्पान कदा मेम इक्कडे उंडे वाळ्ळमु मोन्न मीकु चूपिंचिंदी कॉलेज कैंपस अंड रेसिडेंशियल कैंपस अदि वेरु काकपोते मेमु इक्कडे उंडे वाळ्ळमु अन्नमाट सो ई वीडियोलो एक्चुअली कोविड वल्ल अन्नी प्लेसेस की अयिते अलौ चेयट्लेदु बट मेमु एक्चुअली मा मेमरी कोसम कोन्नी मेमरीस नी रिफ्रेश चेसुकोवडानिकी इक्कडिकि वच्चामु पिल्लल्नि मम्मी आळ्ळतो ओदिलेसि नेनु किशोर मात्रमे वच्चा अन्नमाट सो इंत वरकू नेनु शूट चेयगलिगिते मीकु कूडा कोन्नी मा फेवरेट प्लेसेस अयिते चूद्दामु अनि अनुकुंटुन्नानु सो ई हैव टू सी एला आई कैन टेक द वीडियो अनेसी सो इप्पुडैते मेमु इक्कड कार पार्क चेसेसामु नेनु फस्ट अयिते मीकु कार पार्किंग चूपिंचालंडि मेमु उन्नप्पुडु एट्ला उंडेदंटे मट्टी मट्टी कार पेट्टालंटे गुंटलु अला उंडेदन्नमाट इप्पुडु एन्नि इयर्स् अयिंदि किशोर मनं वेळ्ळि 5 years అయ్యింది మే వెళ్ళి 5 years తర్వాత వాట్ ఎన్ ఇంప్రూవ్మెంట్ అంటే నిజంగానే CMC ఎప్పుడు ఇంప్రూవ్ అవుతూనే ఉంటుంది ఎవాల్ అవుతూనే ఉంటుంది యా ఎప్పుడు దే ట్రై టు ఇంప్రూవ్ సంథింగ్ ఆర్ ది అదర్ ఎప్పుడు ఏదో ఒకటి చేస్తూనే ఉంటారు అన్నమాట పేషెంట్స్ కి గానివండి స్టాఫ్ కి గానివండి ఏదో ఒకటి ఇంప్రూవ్మెంట్ అనేది ఉంటూనే ఉంటుంది అది ఇక్కడికి రాంగాల్నే कार पार्किंग चूस्ते वी वर सरप्राइज्ड अन्नमाट निजंगाने मे उन्नप्पुडु असलु एट्ला उंडेदी इप्पुडु एला उंदी अनि नेनु मीकु अदि चूपिस्तानु बट ई वीडियो अंता मनं कंटिन्यू चेसे मुंदु मन चानल गनुक मीरु फस्ट टाइम चूस्तुन्नट्लयिते ओकसारि वीडियोस चूडंडि बागुन्नाय अनिपिस्ते खच्चितंगा चानल कि सब्स्क्राइब चेसुकोंडि अलाने पक्कने उन्न बेल ऐकान कूडा क्लिक चेस्ते नेनु वीडियोस अप्लोड चेयंगालने मीकु नोटिफिकेशन्स वस्तायि अंड ई नेमो मास्क पेट्टेसुकोनि हैंड रब चेसुकोनि रेडीगा उन्नारु सो या इप्पुडैते वीडियो स्टार्ट चेद्दामु इदी सीएमसी कार पार्किंग एरिया चूडंडी मोत्तम तार रोड्स अंड एदो मॉल लो उन्नट्टुंदी मल्टी लेवल पार्किंग इट्ला इप्पुडु मीकु कनिपिंचे बिल्डिंग लागने बैक साइड इंकोकटि कूडा उंदन्नमाट सो रेंडु मल्टी लेवल पार्किंग्स पेट्टारु माकैते निजंगाने एंत सर्प्राइजिंग गा उंदंटे मेमु उन्नप्पुडु अट्ला उंडेदि मट्टी मट्टी रोड अन्नमाट गुंतलु अट्ला सो इप्पुडु निजंगाने चाला बागुंदी चाला बा चेसारु बट नौ इट इज కొద్దిగా పేడ్ పార్కింగ్ ఏ బట్ స్టిల్ అండి ఇక్కడికి పార్కింగ్ చాలా కష్టం అవుతది సో ఎంత కిషో 6 అవర్స్ కి ఫస్ట్ 6 అవర్స్ కి 50 రూపాయస్ అని పెట్టారు బట్ స్టిల్ ఇట్స్ వర్త్ ఇట్ అండి చూడండి టు లెవెల్స్ అక్కడ ఫస్ట్ బిల్డింగ్ అండ్ బ్యాక్ సైడ్ ఇంకొక మల్టీ లెవెల్ బిల్డింగ్ అన్నమాట సో ఇప్పుడు ఇది కార్ పార్కింగ్ నుండి ఇప్పుడు మనం హాస్పిటల్ క్యాంపస్ లోకి అయితే వెళ్దాము सो पारकिंग वाइप नुंडी रोड क्रॉस चेसी युतल वाइप को वस्ते मन की जूबली गेट अंटुंदंडी पारकिंग की दग्गरलो उंडे गेट अन्नमाट वन आफ् दि एंट्रेंस लोपल को वस्ते मन की इला उंटुंदी अंड स्ट्रेट गा मनं वेल्ते रेसिडेंशियल कैंपस कास्त उंटुंदन्नमाट अंड इप्पुडु मनकि अक्कड सेक्यूरिटी अन्न उन्नारु कदा आयन बैक साइड अंता मन की हास्पिटल कैंपस अन्नमाट इदी वाकिंग पाथ्वे अटु रोड अंता मन की कार्स अवि वस्तुंटायि ఇప్పుడు బ్యారికేడ్స్ అవి కోవిడ్ వల్ల పెట్టారు కానీ ఇంతకు ముందు బ్యారికేడ్స్ అవే ఉండేవి కాదు హాస్పిటల్ అనెక్స్ అండి ఇందులోనే మేము ఉండే వాళ్ళము మా ఇల్లు ఉండింది ఇక్కడే సో ఇక్కడ ఏంటంటే కాస్త ఎక్కువ లాంగ్ స్టే ఉండే పేషెంట్స్ కి ప్రెగ్నెంట్ లేడీస్ కి వాళ్ళకి రూమ్స్ ఇచ్చేవాళ్ళు అన్నమాట ఇందులోనే కొన్ని డాక్టర్స్ రూమ్స్ కూడా ఉండేవాయి అండ్ ఈయన మిస్టర్ జోసెఫ్ అని ఇక్కడ ఇన్ఛార్జ్ అన్నమాట మాకు చాలా చాలా హెల్ప్ చేశారు ఒక ఫాదర్లీ ఫిగర్ అన్నమాట మేము అక్కడ ఉన్నప్పుడు సో వెరీ హ్యాపీ టు మీట్ హిమ్ ఇన్ని సంవత్సరాల తర్వాత అండ్ ఇక్కడ వీళ్ళందరూనేమో అటెండర్స్ అన్నమాట మాకు అప్పుడు ఉన్నప్పుడు బాగా హెల్ప్ చేశారు సో ఎవరైనా సరే హెల్ప్ చేసినప్పుడు వాళ్ళని గుర్తుంచుకోవాలి అలానే మేము కిషోర్ ఒక మెమరీ కోసం వాళ్ళతో కొన్ని పిక్స్ అవి దిగుతా ఉన్నాడు కలంబ్రో నాగా చుమ్మర్ వాటి పాతిట పోలాన వందం సరే ఒక్కోర్ వాటి మెల్లపోయిట వారం లిఫ్ట్ కూడా మార్చారా మేమున్నప్పుడు పాత లిఫ్ట్ ఉండేదండి ఆ గేట్స్ లిఫ్ట్ ఇప్పుడు అన్ని చోట్ల లిఫ్ట్స్ కూడా మార్చేశారు సో ఈ బిల్డింగ్ లో మేము ఉండే వాళ్ళండి ఫస్ట్ ఐ థింక్ సెకండ్ ఫ్లోర్ కి వెళ్ళాలా ఓకే మా ఇల్లు చూపిస్తాను మేము ఉండిన ఇల్లు యాక్చువల్లీ అది కదా మనం ఉండిన రూమ్ మేము ఫస్ట్ ఉన్న రూమ్ ఇదే అన్నమాట రూమ్ నంబర్ 312
ఓపెన్ చేసి చూస్తాం మీకు రూమ్ ఇదేనండి మేము ఉన్న రూమ్ ఫస్ట్ లో చాలా చిన్నది ఇది అసలు ఎంత చిన్న కద అంటే లైట్స్ అన్ని ఇవేనా లైటింగ్ తక్కువ ఉంది యాక్చువల్లీ సో మొత్తం మొత్తం రూమ్ అయితే ఇంతేనండి చూడండి ఇక్కడ రెండు బెడ్స్ ఉన్నాయి కదా మేము ఉన్నప్పుడు ఈ రెండు బెడ్స్ ఇట్ జాయిన్ చేసి ఆ టేబుల్ ఆ మూలకేసే వాళ్ళము సో ఇంకా ఎవరైనా వచ్చినా మాకు ఇంకా కూర్చోడానికి ప్లేస్ అనేది లేదన్నమాట అందరం మంచం మీద కూర్చునే వాళ్ళం ఇంత చిన్న రూమ్ అంతే చూడండి అండ్ ఇటువైపు ఈ గ్యాప్ లో కిచెన్ ఇక్కడే ఇక్కడే రెండు ఇండక్షన్ స్టవ్ ఇక్కడే రెండు ఇండక్షన్ స్టవ్స్ పెట్టుకొని వంట చేసుకునేదాన్ని ఇదిగోండి ఇదే చిన్న టేబుల్ అన్నమాట అండ్ దీని పక్కన ఇంకొక టేబుల్ వేసుకునేదాన్లేండి యాక్చువల్లీ ఇక్కడ అన్ని నేను ఇవి కొట్టించుకున్నాను యాక్చువల్లీ ఇక్కడ మీరు చూస్తే ఆ నెయిల్స్ కూడా ఉంటాయి ఇక్కడ మొత్తం షెల్ఫ్స్ లాగా కొట్టించుకొని ఇక్కడే వంట చేసుకొని ఇక్కడ పెట్టుకునేదాన్ని అన్నమాట అండ్ ఇటువైపు ఒక చిన్న వాష్ బేసిన్ అండ్ ఇట్ వచ్చేసరికి బాత్రూమ్ ఇదే అన్నమాట మేము స్టార్టింగ్లో నేను సిఎంసీకి వచ్చినప్పుడు మేము ఉన్న రూమ్ అండ్ చూసారు కదా ఎట్లా ఉందో ఇంత బుట్టి రూమ్ అనమాట ఈ రూమ్లో ఉండి కొద్దిగా పెద్ద రూమ్ వస్తుందా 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 అని వెయిట్ చేస్తూ ఉండేదాన్ని స్టిల్ వీ వర్ హ్యాపీ ఒక ఎన్ని మంత్స్ ఉన్నాం కిషోర్ 4 మంత్స్ కాదు వీ కేమ్ హియర్ ఇన్ డిసెంబర్లో మేము ఇక్కడికి వచ్చాము మే 8th ని బర్త్డే 9th మనం షిఫ్ట్ అయ్యాము మే 9th కి మేము ఇంకొక రూమ్కి షిఫ్ట్ అయ్యాము ఆ రూమ్ కూడా మీకు చూపిస్తాను ఆ రూమ్ కోసం ఎంత కష్టపడ్డాను ఈ రూమ్లో ఉండి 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 నెక్స్ట్ మీకు ఆ రూమ్ కూడా చూపిస్తాను అదొక మాకు ప్యాలెస్ లాగా ఫీలింగ్ అన్నమాట సో ఇది మేము ఉన్న రూమ్ ఇంతేనండి గుడ్ రూమ్ అన్నమాట స్టిల్ వీ వర్ వెరీ హ్యాపీ చిన్నదైన ప్లేస్ చాలా హ్యాపీగా ఉండేవాళ్ళం నెక్స్ట్ మీకు అక్కడ తీసుకెళ్తాను రండి ఇక్కడ కూడా ఫోటో దిగుదాం లేరు వావ్ సో దిస్ ఇస్ వేర్ వి యూస్ టు స్టే అనమాట ఇది కూడా మాకు ఎప్పుడు 6 మంత్స్ తర్వాత వచ్చిన రూమ్ ఇది ఇదే అప్పట్లో మా బెడ్రూమ్ సో ఇదే మా బెడ్రూమ్ అనమాట ఇది మాకు అప్పుడు ఉన్న ఒక బుల్లి కిచెన్ సెటప్ యాక్చువల్లీ అండ్ ఇది బాత్రూమ్ ఒక పెద్ద బాత్రూమ్ ఈ ఫ్లోరింగ్ కూడా నేను ఉన్నప్పుడే చేయించుకున్నానండి అదే ఫ్లోరింగ్ ఇంకా ఉంది అండ్ ఇది కిచెన్ అండ్ ఒక చిన్న హాల్ లాగా ఇది ఉండేది అంతే ఇల్లు మొత్తం ఇట్లా ఉండి సో ఓవరాల్గా ఇట్లా ఉండేది అన్నమాట ఇల్లు మొత్తం అండ్ మేము ఎప్పుడు ఇక్కడ కూర్చొని చూసేవాళ్ళం పైనుండి వ్యూ ఇట్లా ఉండేది అక్కడ కింద ఫిషెస్ కనిపిస్తున్నాయా మీకు అది కూడా ఇట్లా చూస్తూ ఉండేవాళ్ళం అన్నమాట మాకు నిజంగా మాట్లాడటానికి అసలు ఏమీ తెలియట్లేదండి అంటే మాకు ఆ సింగిల్ రూమ్ లో ఉండి ఇక్కడికి వస్తే మాకు ఇది ఒక పెద్ద బంగ్లా లాగా ఫీలింగ్ అన్నమాట మాకు ఓకే ఎక్స్ట్రా ఒక రూమ్ వచ్చింది అని ఇది ఈ రూమ్కే ఎంత కష్టపడి ఈ రూమ్ సాధించుకున్నాను అప్పుడు నేను అండ్ ఈ రూమ్ మాకు ఏంటంటే చాలా చాలా ఇష్టమైన ప్లేస్ అన్నమాట అంతా పేషెంట్స్కి రూమ్స్ అన్నమాట ఇవన్నీ పేషెంట్ రూమ్స్ అండి మేము ఉన్నది అనెక్స్లో కదండి ఇప్పుడు మీకు కనిపించే ఈ పెద్ద బిల్డింగ్ ఉంది కదా ఈ బిల్డింగ్ని ఐడాస్ కడ్డర్ బిల్డింగ్ అంటారు ఈ బిల్డింగ్లో కిషోర్ ఉండేవాడు అనమాట 6th ఫ్లోర్లో నేను చదువుకున్నది పక్కన బిల్డింగ్ అది మీకు మళ్ళీ చూపిస్తాను సో ఇది ఐడాస్ కడ్డర్ బిల్డింగ్లో ఉండేవాడు అనమాట సో అన్నీ విత్ ఇన్ ద క్యాంపస్ ఎదరేమో కిషోర్ బిల్డింగ్ పక్కనేమో నా బిల్డింగ్ లాగా ఇది అనెక్స్లో కింద మనకి రిసెప్షన్ ఏరియా అండి ఇది రిసెప్షన్లోనే మేము కీస్ అవి ఇచ్చేసి వెళ్ళిపోయే వాళ్ళం అనమాట సింగిల్కి ఉండేది అండ్ ఇప్పుడు మనం వెళ్ళేది క్యాంటీన్లోకి నేను స్టార్టింగ్లో మీకు చూపించాను కదా ఇది క్యాంటీన్ బిల్డింగ్ అండి అని అటాచ్డ్గానే ఉంటుందన్నమాట మనకి దీనికి ఇప్పుడు పేరు కూడా పెట్టారు కెఫే గుడ్ సమరిటన్ అని సో లోపలికైతే వెళ్ళి చూద్దాము అలానే ఉందా మార్చారా అని
2 అవర్స్ ప్రైస్ చాలా మార్చారండి. అంటే స్పేస్ అయితే ఎంత ఉండేది కానీ ఇంకా కాస్త బ్యూటిఫై అవి చేశారు, ఫ్లోరింగ్ అవి మార్చారు. అండ్ కోవిడ్ బట్టి అనుకుంటా అక్కడ షీట్స్లు అవి వేసేసారు మనకి ఇంట్రాక్షన్ అది లేకుండా. అండ్ నెక్స్ట్ నుంచి బయటకు వచ్చేస్తే ఇప్పుడు మీకు కనిపిస్తుంది కదండి సిఎంసీలో అక్కడక్కడ ఇవి ఉంటాయి అన్నమాట చిన్ని కాఫీ ప్లేసెస్. సో నేను కిషోర్ అట్లా వాక్స్కి వచ్చేటప్పుడు మధ్య మధ్యలో వి యూస్ టు స్టాప్ అండ్ హ్యావ్ అ కాఫీ అనమాట. అండ్ అక్కడ చూసారా ఎంత బాగా రాశారో, బ్రింగ్ యువర్ ఓన్ కప్ ఆఫ్ ఫ్లాస్క్ అండ్ పే 2 రూపీస్ లెస్. సో ఇలాంటివైనా అట్రాక్టివ్గా పెడితే మనం ప్లాస్టిక్ యూసేజ్ తగ్గిస్తామేమో, వెరీ థాట్ఫుల్. అండ్ కమింగ్ టు ద సిఎంసీ థింగ్, ఇప్పుడు మీకు అక్కడ కనిపించే బిల్డింగ్ ఉంది కదండి నేను పాయింట్ చేసింది, అది ఓపీడీ బిల్డింగ్ అనమాట. మొత్తం అడల్ట్స్కి రిలేటెడ్వన్నీ అక్కడ ఉంటాయి ఓపీస్. అండ్ ఇటువైపు ఇప్పుడు నేను చూపించే బిల్డింగ్ వచ్చేసరికి ఐడాస్ కడ్డర్ బిల్డింగ్. ఇందులో ఏంటంటే పీడియాట్రిక్స్, గైనకాలజీ అవన్నీ ఉంటాయన్నమాట. సో మళ్ళీ మేము కాస్త అట్లా మెమరీస్ రిఫ్రెష్ చేసుకోవడానికి వి థాట్ ఆఫ్ హ్యావింగ్ అ కప్ ఆఫ్ కాఫీ. మంచి క్లైమేట్ ఉండింది యాక్చువల్లీ, నేను చెప్పాను కదా మీకు అప్పుడు బాగా వర్షాలు పడుతూ ఉన్నాయి, ఆ రోజు కాస్త ఆగింది. సో ఇక్కడికి వచ్చాము. సో కొద్దిగా కాఫీ ఎంజాయ్ చేస్తూ ఇప్పుడు మిమ్మల్ని నేను మా డిపార్ట్మెంట్కి తీసుకెళ్దాం అనుకుంటున్నాను. మొత్తం షూట్ చేయడానికి అయితే అలౌడ్ లేదండి, మనం షూట్ చేయకూడదు. సో ఇప్పుడు నేను మా డిపార్ట్మెంట్కి అయితే తీసుకెళ్తున్నాను. సో చూసారా, డిపార్ట్మెంట్ ఆఫ్ హాస్పిటల్ మేనేజ్మెంట్ స్టడీస్ అండ్ స్టాఫ్ ట్రైనింగ్ అండ్ డెవలప్మెంట్ అనమాట. సో వీళ్ళకి నా ఇంటిమేషన్ కూడా చెప్పలేదు వస్తున్నానని, దేవర్ ఆల్సో వెరీ సర్ప్రైజ్డ్. నాకు కూడా చాలా మంచిగా అనిపించింది, సిఎంసీలో ఉన్న 1.5 ఇయర్లో 1 ఇయర్ ప్రాపర్గా నేను ప్రొడక్టివ్గా టైం స్పెండ్ చేయగలిగాను, కొత్త విషయాలు నేర్చుకోగలిగాను హాస్పిటల్ మేనేజ్మెంట్ గురించి. అదర్ మేనేజ్మెంట్ స్కిల్స్ని ఇంప్రూవ్ చేసుకోవడానికి ఈ డిపార్ట్మెంట్ చాలా హెల్ప్ చేసింది. అలాగా ఒక మెమరీ కోసం ఒక పిక్ అయితే తీసుకున్నాము. వాజ్ వెరీ హ్యాపీ టు మీట్ సోనియా మ్యామ్. అందరూ స్టాఫ్ అందరూ, హెచ్ఓడి సార్ అయితే లేరు. ఇంకా స్టాఫ్తో కొద్దిగా చిట్ చాట్ సెషన్ తర్వాత మేము మళ్ళీ వచ్చేసాము డిపార్ట్మెంట్ నుండి. యాక్చువల్లీ ఆ లోపలికి మా క్లాస్ రూమ్ ఉండేదండి, అక్కడ కనిపిస్తాం చూసారా అది పర్సనల్ డిపార్ట్మెంట్ బ్యాక్ సైడ్ అనమాట, అది కూడా అదే మా క్లాస్ రూమ్. యాక్చువల్లీ ఇప్పుడు ఏదో సెమినార్ జరుగుతుంది సో ఐ కుడెంట్ గో. ఇంకా మేము కిందకైతే వచ్చేసామండి, అంటే ఓపీడీ బిల్డింగ్ బయటకు వచ్చామన్నమాట. మీకు అక్కడ కనిపిస్తుంది కదా ఒక బ్రిడ్జ్ లాంటిది, ఇక్కడ ఏంటంటే ప్రతి బిల్డింగ్కి కనెక్షన్ ఉంటుందన్నమాట, అంటే పేషెంట్స్ని మూవ్ చేయడానికి కానీ దేనికైనా ఈజీగా ఉంటుందని చెప్పి సమ్వేర్ ఆర్ ది అదర్ ఒక కనెక్షన్ అయితే ఉంటుంది. అండ్ ఆ బిల్డింగ్ ఐడాస్ కడ్డర్ సెంటినరీ సెంటర్ ఫర్ ఉమెన్ అండ్ చిల్డ్రన్. నేను చెప్పాను కదా మీకు ఆ బిల్డింగ్లో ఓన్లీ గైనకాలజీ అండ్ పీడియాట్రిక్స్ అవి ఉంటాయని. ఈ బిల్డింగ్ ఏంటంటే సిఎంసీ స్టార్ట్ చేసి 100 ఇయర్స్ కంప్లీట్ చేసుకున్న సందర్భంగా కట్టించారనమాట. ఇది ఆ బిల్డింగ్లోని ఓపీ అండ్ అది కిషోర్ వాళ్ళ డిపార్ట్మెంట్ పీడియాట్రిక్ సర్జరీ ఆఫీస్. ఇక్కడ కాసేపు టైం స్పెండ్ చేసి మేము వచ్చాము. అక్కడ నుండి వ్యూ అయితే ఇట్లా ఉందండి, ఎంత బ్యూటిఫుల్గా ఉందో చూసారా ఆ క్లైమేట్కి, ఇంకా బ్యూటిఫుల్గా ఉంది. బ్లాక్ క్లౌడ్స్, చుట్టూత కొండలు అన్నీ కూడాను. అండ్ ఇక్కడ స్పెషల్ ప్లేస్ అనమాట నాకు, ఎందుకంటే అది కొండ లేబర్ రూమ్. ఇక్కడ మా విన్ను పుట్టింది ఇక్కడే, అంత హ్యాపీనెస్ వచ్చింది నాకు ఇక్కడ అనమాట. అండ్ ఇది గైనకాలజీ, నేను ఓపీ ఇక్కడే చూపించుకునేదాన్ని. సో విజిట్స్కి అంతా ఇక్కడికి వచ్చేదాన్ని అనమాట. అండ్ ఆ తర్వాత ఇది మనకి అడ్మినిస్ట్రేషన్ సైడ్ అనమాట. ఈ క్రిస్మస్ సీజన్లో మొత్తం ఇక్కడ అన్ని స్టార్స్ పెట్టుంటారు, భలే బ్యూటిఫుల్గా ఉంటుందండి ఆ పాత అంతా కూడా చూడటానికి. అండ్ ఇది వచ్చేసరికి చాపెల్ అనమాట. చాపెల్ అంటే మనకి హాస్పిటల్ లోపల ఒక చర్చ్ లాంటిది అనుకోండి, పేషెంట్స్ అందరూ ప్రేయర్స్ అవి చేసుకుంటూ ఉంటారు, బాగుంటుంది. క్రిస్మస్ సీజన్లో బాగా చేస్తారు, చాలా బాగుంటుంది. అండ్ ఇది బయట నుంచి వ్యూ అన్నమాట. సో వెరీ కామింగ్, బాగుంటుంది. బయటకు వచ్చేసాము ఇప్పుడు. బయటకు వచ్చేస్తే ఇది మనకి మెయిన్ ఎంట్రన్స్ అండి, ఈ గేట్ ఉంది కదా అది మనకి మెయిన్ ఎంట్రన్స్ అనమాట. ఇంకా బయట రోడ్డుకి అవతల వైపు అన్నీ ఇంకా పేషెంట్ నీడ్స్ అన్నీ ఉంటాయి, ఫార్మసీ కానివ్వండి ఇంకా ఏదైనా పేషెంట్స్ అందరికీ కావాల్సినవన్నీ అక్కడ దొరుకుతాయి, జనరల్ స్టోర్స్ అన్నీ కూడా. సో మొత్తం క్యాంపస్ అయితే అట్లా ఉంటుందన్నమాట ఆ చాపెల్ పైన. అండ్ ఆ బ్లూ కలర్గా మీకు ఇక్కడ కనిపిస్తుంది కదా అది ఫేమస్ అనమాట సిఎంసీలో, ఆవిన్ పార్లర్. కాఫీ టీ అన్నీ అక్కడ దొరుకుతాయి, అంటే ఎంట్రన్స్లో ఒకటి ఉంటుంది. అండ్ నెక్స్ట్ ఇది హెరిటేజ్ సెంటర్ అండి, ఈవిడే ఐడాస్ కడ్డర్ అనమాట. ఈవిడే సిఎంసీని స్టార్ట్ చేసిన ఆవిడ, దట్ వెరీ ఫేమ్, అంటే ఒక సూపర్ ఉమెన్ విత్ సూపర్ థాట్, సూపర్ విజన్. ఇంత మంచి ఇనిషియేటివ్ తీసుకున్నది ఈవిడే,
అండ్ అది వాళ్ళు హాస్పిటల్ స్టార్ట్ చేసినప్పుడు ఫోటోగ్రాఫ్ అన్నమాట. ఇక్కడ మనకి హాస్పిటల్ హిస్టరీ అవన్నీ ఉంటాయి, బుక్స్ ఉంటాయి, కీ చైన్స్ ఉంటాయి, సిఎంసీకి రిలేటెడ్వి అన్నీ మనకి ఇక్కడ దొరుకుతాయి. యాక్చువల్లీ కిషోర్ ఆ వాళ్ళు మార్నింగ్ వచ్చినప్పుడు బోల్డ్ అన్ని కీ చైన్స్ అవి తీసుకొని వచ్చాడు. చూసారా 1900లో సింగిల్ బెడ్ హాస్పిటల్తో స్టార్ట్ అయిందండి. ఇప్పుడు చూడండి ఎంత పెద్దగా ఉందో. 1902లో షెల్ హాస్పిటల్ స్టార్ట్ చేశారు. నేను మీకు చెప్పాను కదా నేను ఐ హాస్పిటల్లో వర్క్ చేసేదానండి అని, షెల్లో వర్క్ చేసేదాన్ని. అండ్ ఇది సిల్వర్ గేట్ అన్నమాట. అంటే మనకి ఓపీ రిజిస్ట్రేషన్స్ అవన్నీ ఇక్కడ తీసుకుంటారు. ఇది మేము ఉన్నప్పుడు ఉండేది కాదండి, వేరే వైపు ఉండేది. సో ఇదన్నమాట క్యాంపస్ ఓవరాల్గా. నేను ఇందాక జూబ్లీ గేట్ అని చూపించాను చూసారా, దాన్ని సుశీల్ గేట్ అని కూడా అంటారు, ఎందుకంటే అక్కడ సుశీల్ హోటల్ ఉంటుంది. సో అదండి సిఎంసి హాస్పిటల్ క్యాంపస్. మేము ఒక 1 అవర్ అలా స్పెండ్ చేసాము, ఫ్రెండ్స్ని కలిసాము, మా డిపార్ట్మెంట్స్కి వెళ్ళి అక్కడ ఫ్రెండ్స్తో కాసేపు మాట్లాడి లాట్ ఆఫ్ మెమరీస్ని అయితే రిఫ్రెష్ చేసుకొని మళ్ళీ మేమైతే బయలుదేరాము. సో చాలా రోజుల తర్వాత మళ్ళీ అన్నీ ఒకసారి ఓల్డ్ మెమరీస్. బాగా వర్క్ ఉండేది, వర్క్తో పాటు ఆ చిన్న రూము, ఆ ఫ్యామిలీ, ఆ టైము. రూమ్ అయితే ఇలానే ఉంది కానీ ఇంకా కొత్త కొత్తగా చాలా హాస్పిటల్ డెవలప్మెంట్స్. చాలా మంచి హాస్పిటల్, నా లైఫ్లో ఒక చేంజ్ తీసుకొచ్చిన హాస్పిటల్. డాక్టర్గా నా ఆలోచన విధానాన్ని మార్చిన హాస్పిటల్ ఇది. సో సింధు ఎప్పుడు పిల్లలకు చెప్తూ ఉంటుంది, ఎప్పుడైనా మీరు డాక్టర్ అవ్వాలనుకుంటే మాత్రం ఇక్కడే మీరు చేయాలి అని చెప్పి, ఎందుకంటే చాలా బాగుంటుంది అది. అంటే సబ్జెక్ట్ అనే కాదు కానీ ఒక హ్యుమానిటీ టచ్, డిఫరెంట్గా ఉంటుంది చాలా. అంటే ఆ కైండ్నెస్, పేషెంట్స్ మాట్లాడే విధానం కానీ, సో ఒక హ్యూమన్ టచ్ అనేది చాలా డిఫరెంట్గా ఉంటుంది ఇక్కడ. నేను ఓన్లీ డాక్టర్స్ మాత్రమే కాకుండా ఇక్కడ వర్క్ చేసే అందరినండి, ప్రతి స్టాఫ్ కూడా పేషెంట్స్కి ఏ విధంగా సహాయపడగలము, ఏ విధంగా మనం చేయొచ్చు అనే ఆలోచిస్తారు. యాక్చువల్గా చెప్పాలంటే డైరెక్టర్ నుండి ఒక అటెండర్ వర్క్, అంటే ఒక 4th క్లాస్ ఎంప్లాయీ వర్క్ కూడా అందరు ఈక్వల్ ప్యాషన్తో, ఈక్వల్ సిన్సియారిటీతో, ఈక్వల్ ఏమంటారు ఆ కైండ్నెస్తో పనిచేస్తారు. అది చాలా రేర్, చాలా రేర్. ఎందుకంటే నేను ఆంధ్రలో చదివాను, కర్ణాటకలో చదివాను, డిఫరెంట్ మెడికల్ కాలేజెస్ చూసాను సెటప్స్. ఇక్కడికి వచ్చిన తర్వాత నాకు చాలా డిఫరెంట్గా అనిపించింది. అంటే ఇక్కడ డీల్ చేసే విధానం కానీ, చెప్పే విధానం కానీ, ఏదైనా తప్పు జరిగినప్పుడు అరవడం కన్నా దాన్ని అర్థం చేసుకొని నెక్స్ట్ టైం ఎలా జరగకూడదు అని మాట్లాడే విధానం కానీ, డామినేషన్, ఈగో ఇట్లాంటివి ఉండవండి. చాలా వెరీ ప్లెయిన్ హార్టెడ్ సింపుల్ పీపుల్ అండ్ ఆల్వేస్ దట్ ఏమంటారు ఆ జీల్ టు హెల్ప్ అదర్స్, టు టీచ్ అదర్స్, అది ఎక్కడ లేదు. ఇటువంటి హాస్పిటల్స్ ఇంకా అంటే ఇండియాలో హాస్పిటల్స్ పెట్టే అవకాశం ఉంటే సిఎంసికి ఆపర్చునిటీ ఇవ్వాలనేది నా స్ట్రాంగ్ బిలీఫ్. అంటే ఇక్కడ చదివిన తర్వాత నాకు కలిగిన నమ్మకం అది. సో ఇక్కడ ఆ ఇంటెన్సిటీ అనేది నేను నిజంగా ఎక్కడ చూడలేదు. నేను అంటే ఐ హావ్ ట్రావెల్డ్ థ్రూఅవుట్ ఇండియా, ఐ హావ్ సీన్ సో మెనీ ఇన్స్టిట్యూట్స్, ఐ హావ్ గాన్, బట్ స్టిల్ సిఎంసి ఇస్ డిఫరెంట్. సో దిస్ ఇస్ ఎ ప్లేస్ వేర్ ఎక్కడ మీ కిడ్స్ కూడా ఎవరైనా డాక్టర్లు అవ్వాలనుకుంటే మాత్రం ఐ థింక్ యూ ఎంకరేజ్ దెమ్ టు కమ్ హియర్. ట్రూ, వెరీ ట్రూ. దిస్ ఇస్ ద ప్లేస్ వేర్ ఎవ్రీ డాక్టర్ హ్యాస్ టు బీ సమ్ టైమ్ ఇన్ హిస్ లైఫ్ టు సీ వాట్ ఇట్ ఈస్. అది అదంటే అక్కడ వర్క్ చేస్తే కానీ ఆ ఎక్స్పీరియన్స్, ఆ నమ్మకం మీకు అంటే అది తెలియదు అది ఏంటి అనేది. అక్కడ పనిచేస్తే దెన్ యూల్ అండర్స్టాండ్ వాట్ ఇట్ ఈస్. సో అది. సో తనని పెళ్లి చేసుకున్న తర్వాత ఇంత మంచి హాస్పిటల్లో నాకు కూడా చదువుకోగలిగిన అవకాశం దొరికింది. చదువుకోవడంతో పాటు లైక్ ఐ సెడ్ ఒక 1.5 to 2 months వర్క్ కూడా చేశాను ఈ హాస్పిటల్లో. అండ్ దట్ ఈస్ వెన్ ఐ డిసైడెడ్ నేను కూడా ఖచ్చితంగా ఈ హాస్పిటల్లో చదవాలి అనుకొని నాకు ఆ ఆపర్చునిటీ దొరికింది. లక్కీగా 1 ఇయర్ కోర్స్ ఉండింది, కరెక్ట్గా మా ఇద్దరికి సెట్ అయ్యే టైంలో ఇద్దరం ఒకేసారి పాస్ అవుట్ అయ్యేటట్టు మాకు ఒక కోర్స్ అనేది కుదిరింది. రియలీ అదృష్టం అనే చెప్పాలి టు గెట్ ఎ సీట్ ఇన్ దిస్ ప్రెస్టీజియస్ ఇన్స్టిట్యూట్ అండి. నిజంగా ఏదో ఒక డిగ్రీ కోసం అని కాదు, ఈ ఇన్స్టిట్యూట్ టీచెస్ యూ లాట్ ఆఫ్ థింగ్స్ అనమాట. యాజ్ అ పర్సన్ ఎలా గ్రో అవ్వచ్చు అనేది, ఏదో డిగ్రీస్ అనేది ఇక్కడ కాకపోతే ఇంకొక చోట చదివినా కూడా డిగ్రీ అనేది వస్తుంది. ఆన్ పేపర్ ఏదున్నా ఎక్కడున్నా మనకు ఒకటే కానివ్వండి, యాజ్ అ పర్సన్ మనం గ్రో అవ్వాలి, మన ఆలోచన విధానం మార్చుకోగలిగి
నలుగురికి హెల్ప్ చేయడానికి నలుగురికి ఉపయోగపడేలాగా మనల్ని మనం మార్చుకోవడానికి ఈ ఇన్స్టిట్యూట్ అనేది మనకి చాలా చాలా మాకు బాగా హెల్ప్ చేసింది. ఐ డో నాట్ నో అబౌట్ అదర్స్. మా వరకు మాకు వి రియలీ మిస్ దిస్ ప్లేస్. ఎప్పుడైనా మళ్ళీ మేము రాగలిగితే ఎప్పుడన్నా పెద్దయ్యాక బాగా మా పిల్లలు సెటిల్ అయిపోయాక మేము ఒక ప్లేస్ లో ఉండాలి సెటిల్ అవ్వాలి అనుకుంటే వి వుడ్ డెఫినెట్లీ చూస్ సిఎంసీ సర్వీస్ చేయడం కోసం ఈ ప్లేస్ అని మేము ఎప్పుడు అనుకుంటూ ఉంటాము. అంత అదృష్టం మాకు కలిగితే విల్ బి మోర్ దాన్ హ్యాపీ. సో అదనమాట ఇవాళ వీడియో మా ఎక్స్పీరియన్స్ చాలా ఎక్కువ మాట్లాడేసాము. యాక్చువల్లీ సిఎంసీ గురించి మాట్లాడుతూ ఉంటే చాలా మాట్లాడుతూనే ఉంటాము నేను కిషోర్ ఇద్దరం కూడా. ఇంకొక విషయం తను చెప్పింది ఏంటంటే యాక్చువల్ గా హాస్పిటల్ మేనేజ్మెంట్ కోసం తన గోల్డ్ మెడలిస్ట్. ఇక్కడ నేను చేసిన బ్యాచ్ లో నేను టాపర్ తన బ్యాచ్ లో తన టాపర్. అది కూడా ఉందండి తన ఎంసీహెచ్ అయిన ఏదో ఇద్దరం ఒకేసారి పాస్ అవుట్ అయ్యాము. తన బ్యాచ్ లో తను టాపర్ నా బ్యాచ్ లో నేను టాపర్ అది తను ఇవాళ చెప్పారు. బట్ అది నాకు నేను చెప్పుకోవడం అంత మంచిగా అనిపించలేదు నాకు. టాపర్ అని కాదు కానీ అది ఒక గుడ్ మెమరీ. యా దట్ ఇస్ అ గుడ్ మెమరీ. టాప్ సెకండ్ థర్డ్ అట్లాంటి ఏమి ఉండవు అందరూ ఒకటే. జస్ట్ ఏంటంటే అది ఒక గుడ్ మెమరీ. ఇద్దరం ఒకే ఇయర్ లో పాస్ అవుట్ అయ్యాము. ఇద్దరం ఒకే ఇయర్ లో పాస్ అవుట్ అయ్యాము. ఇద్దరము కూడా ఎవరి ఫీల్డ్స్ లో వాళ్ళము ఇక్కడ చదివినందుకు. అండ్ వీ కుడ్ ఆల్సో అదే గోల్డ్ మెడలిస్ట్ అనుకోండి టాపర్ అనుకోండి వాట్ ఎవర్. సో అదనమాట మా మెమరీస్ ఇన్ సిఎంసీ. దట్ ఈస్ హౌ మచ్ వీ లవ్ దిస్ ప్లేస్. దట్ ఈస్ హౌ మచ్ వీ మిస్ దిస్ ప్లేస్. అండ్ డెఫినెట్ గా కుదిరితే ఖచ్చితంగా వీ వుడ్ లవ్ టు కమ్ బ్యాక్ టు దిస్ ప్లేస్ అనమాట. సో అది ఇవాళ వీడియో. ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. మాకైతే బోర్డ్ అన్ని మెమరీస్ ని రిఫ్రెష్ చేసింది అనమాట. సో అదండి ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలానే ఛానల్కి సబ్స్క్రైబ్ చేసుకోకపోయి ఉంటే ఖచ్చితంగా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. సో టేక్ కేర్, బాయ్.